ฝังเลิกก็ดีนี่เนาะ โอ้ เรียบร้อยบ่เกื้อ เรียบร้อยเนาะ เออ คักปานหยังบาดนี่ อึ๊บ มาไว้นี่ก็ได้บ่ ไป โดย สำบายดีเด้อ สำบายดีละ ฝังคักแล้วบ่ ทีแรกบ่ตูนขี่รถมาก็นึกว่า โอ้ ยังอยู่ตัว บ่แม่น บดเบิ่งคักๆ นะ เพิ่นย้ายมาแล้ว เฮ้ย เนาะ เอา ก็ดีแล้วล่ะ เอา พี่น้องเนาะ มื้อนี้ก็เป็นอีกมื้อหนึ่งที่ทางทีมงานเฮาได้เข้ามาหาทางน้องพรเนาะ หรือว่าเพิ่นสิยกย้ายชายซอยเรื่องเฮือนเรื่องซานหลังเก่าออก แล้วก็สิปลูกเฮือนหลังใหม่อยู่หม่องเก่านี้เนาะ แต่ว่ามื้อนี้พี่น้องทางบ่ตูนเปิดคลิปมาเนาะ ก็พร้อมกับเฮือน ถือว่าเคลื่อนย้ายไปแน่แล้วเนาะ ก็ถือว่าแต่เช้าแต่เช้าแฮงเลยพี่น้อง ป๊าด ทางบ่ตูนตื่นมายังบ่ทันอยู่ ขนาดว่านอนอยู่พี้เด้นี่นะ บ่ติเพิ่นแหละเนาะ เพราะว่ายามช่วงเฮ็ดไร่เฮ็ดนา ดำไร่ดำนา หาแข้งหาคน หรือว่าหาหมู่คู่นี่ เพิ่นก็สิเฮ็ดแต่ช่วงเช้าๆ เอ้า ก็บ่เป็นหยังพี่น้อง ถือว่าเพิ่นมาซอยแล้วเป็นที่เรียบร้อยเนาะ ยกย้ายชายซอย ก่อนอื่นพี่น้องเอ้ย กราบสำบายดีและสวัสดีเด้อพี่น้อง สำบายดีเบิดสู่คู่สู่คน บ่ว่าสิอยู่ในและก็ต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องประธานป้อง Channel คือเก่าเด้อพี่น้องเด้อ นำเสนอโดยบ่ตูนคือเก่าเนาะ พอดีมาเหลือแต่เสาเฟเวอยู่บาดนี้สามต้นเนาะ ที่ยังค้างยังคาอยู่ เพิ่นยกย้ายไปพุ้นแลแล้วเนาะ แต่แขกคนเพิ่นก็เมือเบิดละพี่น้อง ไปลำไร่ลำนา พอดีทั้งบ่ตูนซื้อน้ำมาไว้ให้ ผัดบ่ทันซับ น้ำสามแพ็ค แพ็คน้อย แพ็คกลาง ว่าสิมาให้เพิ่นกิน แต่สงสัยอิ่มเบิดแล้ว ตามเบิ่ง สิได้เอาเมือแล้วบาดนี้ โอ้ย เนาะ ขนาดว่านอนอยู่พี้นี่พี่น้อง เอา ก็บ่เป็นหยังดอก ฮ้อนแท้ๆ โอ้ ทางช่างเพิ่นก็ไปทางใดเด้บาดนี้เนาะ โอ้ เก็บกุลุกกุกกัว กุลุกกุกกัวอยู่ ไป เดี๋ยวเอาน้ำก่อนให้น้องเพิ่นก่อน โอ้ย ฝังเลิกก็ดีนี่เนาะ โอ้ เรียบร้อยบ่เกื้อ เรียบร้อยเนาะ เออ คักปานหยังบาดนี่ อึ๊บ หาที่โท เอ้ย ใช่เกื้อ เอา หนักแท้ๆ นี่ มาไว้นี่ก็ได้บ่ ไป โดย สำบายดีเด้อ สำบายดีละ เพิ่นมาจักโมงอะนะ ประมาณ 6 โมง โอ้ย ว่าแล้วนะ 5 โมง 6 โมง โมง 7 โมงนะ 8 โมงกินข้าวเขา 8 โมงกินข้าวว่าซั่น เนาะ สายไฟบ่ วิดอยู่อ้าย วิดอยู่ ตื่นนี่แหละ แม่นบ่ แม่น เพิ่นมาแต่ไสนะ ตื่นเพิ่นมานี่ เอา ก็ถือว่าเพิ่นมาย่อออกแล้ว คนมาหลายบ่มื้อเช้านี่ มาพี้ มาพี้ ออกมาพี้ หลายคนอยู่บ่ โดย ประมาณจักคนน่ะ ฮอดบ่ 10 ปลาย คือสิได้ ฮอดอยู่เนาะ โดย พออยู่บ่ อาหารการกินเฮา พอได้อยู่บ่ โดย ยังเหลืออยู่ ยังเหลืออยู่ โดย เออ ใครอยู่ ทีแรกอ้ายว่าย่านบ่พอเสียดอกว่ะ เฮ็ดแนวใดสู่เพิ่นกิน ตาหนูไป ต้ม ต้ม แกง แม่น ก้อย โดย อ๋อ ก้อยแน่ ต้มแน่ ก้อยปลานิล ต้มปลานิล โดย เออ เอา ดีแล้วล่ะเนาะ ก็ พอได้ให้เพิ่นกินช่วงยามเช้าๆ ยกไปพุ้นบ่นะ โดย ย้ายไปไว้พุ้น พังเก็บเจือบ่นะ พังเรียบร้อยแล้ว พังแล้ว ใช้มาเบิ่งเนาะ พังคักแล้วบ่ ฮะ พังคักแล้วบ่ ทีแรกบ่าวตูนขี่รถมาก็นึกว่า โอ้ ยังอยู่ตัว บ่แม่น บดเบิ่งคักๆ นะ เพิ่นย้ายมาแล้ว เฮ้ย เนาะ เอา ก็ดีแล้วล่ะ มันหักบ่ คือเอ็นเต้นอยู่นะ ตัวใด อันตัวไม้กลางนะ บ่ แต่เก่าเพิ่นใส่ไม้ตอกมันอยู่นี่เด้ อ๋อ สามเสาเด้ อ๋อ ตรงกลางมันบ่ โดย แต่นี่เพิ่นตอกออกมันเป็นจังซั่นเลย เอ็นเต้นบาดนี่ โดย หนักเนาะ เอ็นกลางเด้น่ะ เพิ่นมายกก็บ่ได้หล่นปานใดบ่นี่ ก็บ่ได้โดน เออ แป๊บเดียวได้น่ะเนาะ โดย เพิ่นเอาตีนเสานี่ใส่แปนนี่เด้ อ๋อ เพิ่นทูดไป สดฮอดพุ้นนั่นแหละ ตีนเฮ็ดแบบใดก็ เอาตีนเสานี่ใส่เทิงนี่ เอา โอเคบักละเนาะ สบายดีฮัม สบายดีเด้อ เพิ่นเฮ็ดแบบใด เพิ่นตัดแต่เก่าหั่น ตัด โดย แล้วเพิ่นเฮ็ดจั่งใด เอาไม้แป้นฮอง โดย ฮองแล้วบัดนี้ล่ะ สูดเลย โดย เพิ่นย่อเด้ อ๋อ ทูดไปอันนี้ จวด จวดมาฮอดพี้บาดนี้เนาะ โดย คิดว่าเอาลงมุมนั่นนะ คิดว่าไว้พุ้นก่อนนะ บ่แม่นเนาะ โดย แบบเพิ่นว่าสิย่องพุ้นยากไม้หั่นน่ะ ฮะ ยากไม้ ยากไม้ โดย ก็เลยเลือกมาไว้อยู่นี่ โดย มันก็บังเฮือนงามเท่านั้นแหละ มันยกขึ้นนี่ แนมมาแต่พุ้นนี่ ไอ้แนมมาแต่พุ้นรถ บ่เห็น ขี่รถมาพุ้น แนมบ่เห็นเฮือนหลังเก่านี่แหละ โอ้ ยังอยู่ตัวว่ะ ทันอยู่หรอกว่ะ บัดเบิ่งคักๆ บ่แม่นบาดนี่ เขาโอ้ย เรียบร้อย นี่ล่ะ อยู่หม่องนี้สิเป็นหม่องเก่า มีแต่ว่าทำความสะอาดให้เรียบร้อยเนาะ โดย แล้วก็จัดเตรียม ทางอ้ายช่างเพิ่นไปไสซะ เพิ่นมีเวียก เมื่อเช้านี้เพิ่นมาแล้ว เมื่อเช้านี้เพิ่นมาอยู่บ่ โดย อ๋อ เพิ่นมาย่อซอยอยู่ ใครอยู่หรอกใช่ แต่ว่าเพิ่นเมือเวียกบ่ โดย เพิ่นสิมาอีกอยู่บ่ มา มาอยู่ โดย เพิ่นมาจับมายอมาบายซอยอยู่เนาะ เก็บไว้แม่สากมองน่ะ เนี่ย สากมอง สากมอง อ่ะ เนี่ย ฮะ สากมองอีหยัง บ่จักสากมองบาดนี่ เอ้า สากที่เจ้าตำข้าวนี่เด้ อ๋อ เออ นี่ บ่จักสากเจ้าของตำข้าวบาดนี่ นี่แหละนี่ สาก เอิ้นสากธรรมดาเข้าใจ เออ สากมองแล้วบ่จักบ่ โดย เออ เก็บไว้แล้ว ส่วนใดที่มันเฮาก็หาหม่องไว้หม่องหยังหั้นแหละ แต่ก็ดอนแหละเตะ โอ้ย อยากกินดอนแหละตีนะ ท่อนเก็บไว้หม่องมันแล้วโลดน้องเอ้ย มันจั่งบ่ได้อันโยกย้ายอีกหลายรอบ เพราะว่าบัดยอเฮือนยอซานนี่ บัดยามเปิ้นขึงนี่ฮอดพี้แล้วนี่ บริเวณนี่ อยู่หม่องหั่นน่ะสิเป็นนั่นหน้าบ้าน หม่องรถจอดนะพี่น้องเนาะ ถ้าว่าสิเลยฮอดพุ้นนี่บ่ได้ มันติดสายไฟ เอาให้มันพอดีนี่แหละ เดี๋ยวมื้อนี้นี่ เพิ่นสิอันนั้น ประกอบเสาว่าซั่น รอถ้าเพิ่นมาก่อน ทางเพิ่นเมือเวียกแหน่หน่อยหนึ่ง ถือว่าโล่งอกไปแหน่แล้วพี่น้องเนาะ เพราะว่าได้ยกย้ายทรายซอยออกแล้ว เฮือนหลังเก่าทีแรกกังวลอยู่ โอเค พุ้นละ หลอดไฟโซลาร์เซลล์นั่นก็ไว้จับเจือได้หลาย มันแตกเด้ โดย เอาไว้จับเจือแล้วก็แผ่นมันน่ะตากจับเจือเด้อนั่นเด้อ พวมแดดออกนี่ เสียเมนอยู่เทิงมันเนาะ ฮะ ว่าเสียเมนอยู่เทิงมันเนาะ เอาขึ้นไปไว้โลด มันจั่งบ่นั่น เดี๋ยวมันแตกมันน่ะยากอีกเด้ ใส่สังกะสีอยู่เทิงบ่ หึ บ่อนตากหั่น แผ่นนั่นบ่ โดย เออ ใช้ไปเอามามึงดูซะ นี่ถือเอาเชือก พ่อเจ้าไปไสน่ะ ไปเว้าเวียก โดย เออ โจมออกมาโลด ไปเว้าเวียก ฮะ ว่าไปเว้าเวียก เพิ่นมีเวียก โดย โดย เออ ฉากจื้อเด้ หึ ฉากได้เด้ ตัวนี้เนาะ ตากแดดคัก ฉากนั่นแหละเนี่ย หึ ฉากบันได เบ๊ะ ฉากนั่นแหละเนี่ย แผ่นฉากเนี่ย อันนี้สิเป็นการเฮ็ดบันไดเพิ่นนะ ฟังเบานี่ ดอกมื้อนี้แฮงตึกรักเลย แฮงบ่มีบ่อนนอนเลย ฮะ ยัง บ่อนนอน มาก็นอนในนี่ ยังบ่มีบ่อนนอนเลย อ้าว นอนนั่นแหละเฮ้ย เฮาก็โตนแรงนั่นแหละ อันนี้อ่ะ ชูระแทงอีกไว้ กะไปเจาะด้านแน่ มากะไตฉลายไหนบ่ ปฏิดังชอ ไปตะบนบนแบวนึงนะ ก็มันก็แม่ปฏิเราก็ฉากปฏิอับบ้านบ่ ได้ไปได้ จับเบิ่งเด้อ เอา คันมันบ่ถึงก็มาแล้ว พอจะมาให้ ดินปะไปดิ เออ ปะมันนั่นแหละ อ่ะ จับเจือได้ เบิ่งมันตกได้เด้อ บ้านเป๊ะ ได้แม่ละ เออ บ้านตะแบงบ่ หอยไว้เทิงแล้ว บ่ได้จังให้พ่อเจ้าเฮ็ด ขึ้นไปปะไว้มุมใดมุมหนึ่งก็ได้ดอก บ่เป็นหยังดอก มัดให้มันแน่นๆ ได้เด้อ ตกแตกเดี๋ยวมันฉากบ่เข้าเด้ ได้ปะ ตามใจ เอาชั่วคราวว่าซั่นซะ เดี๋ยวพ่อจะมา ไปเป็นแน่ละ เป็นแน่ จะไปแหลงกี้ เออ มันใช้พางเด้ ตากเอาก่อนมื้อนี้ เออ มันแน่บ่ บ่แล้ว บ่แล้วเคลื่อนย้ายมัดหม่องใหม่เด้อ บ่ได้เด้อ เออ เอาตากแดดเอาก่อน กูก็ตึกไอ้หามเต้นจะไปกะเดะ ก็ฉลาดฉากก็รอดมันเปียกเด้ ก็ฉลาด มือฉากรอดมันเปียกเด้ละ เว้าหยังดี ให้เข้าใจนำดีกว่า ว่าอันฉากมันต่ำๆ ดิ เออ นั่นแหละ มัดไว้นั่นแหละ ถึกแล้ว ยามมันเหี่ย นั่นแหละ ยังว่านะ เฮาก็บ่ได้ไปไสอยู่ ยามกลางคืน หรือว่าพ่อจะมาแล้วจังค่อยเปลี่ยนออก จิชาเด้อมาลง เออ แล้วก็ อย่าจะไปได้อันไหนเด้อ จะไปได้อันไหนเด้อ ไต่ขอนไม้ขึ้นมาไม่พวดอันพวกแห้งเนี่ยเนาะ ต้นลำไยซ้ำพี่น้องเนาะ แต่ยังบ่ทันได้ตัดอยู่ ต้องเปลี่ยนโซ่พุ้นแหละ คำว่าสิตัดนี่ ใหญ่ๆ นี่มันตัดยาก บ้านอยู่ละว่าจำได้ ฮะ กะว่าอยู่บ่เจ้าวะ อยู่ดอก ถ้าบ่มีเด็กน้อยลิ้น มั่นใจ มัดให้ดีๆ เด้อ แตกนั่น โว้ย พอแห้งเนี่ยนั่นฉากบ่เข้าแหละ เอาเก็บไว้ สายเพิ่นก็เอาโค้งขึ้นไว้ พับ พับลงกี้ แน่ ไปพุ้น แน่ พับ ขึ้นไป ไป ยกขึ้นข้ามรถ เออ พับไว้รถ เกาะไว้ ห้อยไว้ ห้อยไว้ใส่ก็ได้ เออ มัดไว้รถ พอหมวยมันหย่อนนิดหน่อยสิดึง เดี๋ยว มาดิ โอเค ฮ้อนแท้พี่น้อง มื้อนี้ก็เป็นอีกมื้อหนึ่ง เอ้า ทางอ้ายเพิ่นว่าสิไปให้ทางบ่าวไล ฮะ ทางอ้ายบ่าวไลเพิ่นว่าสิไปให้ สิไป เจ้าสิไปให้ อ้ายเพิ่นว่าเมียเราอยากกินหมากแตง แม่นบ่ เด้อ เออ เอามาพี่ก่อน จะมันฮ้อน หมากแตงเนี่ย ทางบ่หนู หมากแตง บ่ได้ออกเฮิงเลย หมากแตงอยู่ไส อยู่ไฮ่นะ โดย ทางบ่ได้อยากออกไฮ่ โดย ไปเอาหมาก เจ้าไปเอาหมากแตง โดย เมียบ่ อ้ายเพิ่นว่าสิขอซื้อ แต่บ่ให้ซื้อดอก ให้กินซื่อ เอา เดี๋ยวต้องค่อยว่ากันอีกเนาะ เทื่อหนึ่งพี่น้อง ใช้เป็น ไผวางมวยไผเมื่อกี้นี่ ไปเพิ่นผิดกันหยังเมื่อกี้นี่ บ่ฮู้ บ่ บ่หำ ไปตีกันหยังอะนะ ได้หั่น ผู้นี้บ่ ใช้ คือดีคักแท้ เป็นหยังน่ะ บอกละ ฮะ จับเอาเมือรถ โอ้ย เนาะ ทางอ้ายเพิ่นก็บ่ได้บอกอีหยังดอก เพิ่นว่าอย่าอยู่รอบเพิ่น จะได้มันสิหัว คิดว่าอ้ายหายแล้วก็ปั๊ม ปั๊มหัวเลย หยุมผมเลยบาดนี่ เลย โอ้ย ผู้อ้ายนี่ก็บ่ได้เฮ็ดได้พี่น้องเอ้ย ย้อนว่าอด ผู้เป็นอ้ายว่าซั่นซะ ผู้น้องนี่ก็เยาะใส่อย่างเดียว อันนี้น้ำกินบ่นี่นะ เลย ฮะ ยังบ่นั่นอยู่บ่ ให้กินน้ำนั่นก็ได้เนาะ ฮะ กินน้ำพ่นแน่ น้ำพ่นบ่ โดยหั่น ตก เออ คำน้ำพ่นนี่อ้ายว่ามันสิสะอาดกว่าน้ำหนองมันนั่นแหละนี่ นี่แบบเอาแม่นใส่ ไว้ใส่ซะนี่เด้อ โดย มันเป็นไม่ได้โตกน้ำพ่นนั่นกิน โดย โตกน้ำพ่นไว้กินอันนี้มันบ่เป็นตากินอันนี้นะ เบิ่งนี่กว่าน้ำนะ กินเนี่ยมันก็มีผลนั่นแหละต่อร่างกายนี่ ฮะ ว่าถ้ายามพ่นได้กิน ถ้ายามบ่มีพ่นแล้วก็บ่มี เอาเนาะ ก็ถือว่าแล้วเสร็จสิ้นเป็นที่เรียบร้อย โอ้ นี่บ่ก้อยนะ โดย เออ ได้หลายเติบบ่ล่ะ นะ ได้หลายเติบบ่ หลาย หลายอยู่บ่ โดย ใครอยู่ ทีแรกว่าย่านบ่พอกิน นึกว่าพอแห้งแล้ว อันน้องพรสิได้ไปหาหน่อไม้ยามเช้าแล้วเนาะ บาดนี้วะ ตื่นมาแล้วเฮ็ดแบบหยังซอยแม่ตำเฮ็ด ประมาณจักโมงตื่นมาเฮ็ดกิน นึ่งข้าวนึ่งน้ำ ทางแม่เพิ่นตื่นแต่เช้าเลย นึ่งข้าวสามหวด นึ่งข้าวได้สามหวด เลย ทางน้องตื่นมาขั่วพริก ขั่ว ขั่วพริก กับข้าวคั่ว ตำซอย โดย เอา ก็ถือว่าผ่านพ้นไปมื้อนี้เนาะ เลย มื้อต่อมาอีกวันนี้ นะ เอามื้อต่อมาอีกเด้อ มื้อต่อมาอีก เลยยัง เฮ็ดจั่งใด๋ซั่นบาดนี้ บ่ฮู้ มื้องามยามดีหาแล้วเหรอว่ามื้อ ทางแม่เพิ่นว่ามื้อวันศุกร์ วันศุกร์สิฮอดนี่ เลย วันศุกร์นี่เป็นของเดือนใดนี่ เดือนลาวเฮานี่ เดือน 8 เด้ เดือน 8 บ่ เลย ขึ้นจักค่ำแฮมจักค่ำ บ่ฮู้ ฮู้อยู่บ่ มื้อนี้ มื้อนี้เด้ ถามแม่เจ้าลูก เบ๊ะ เป็นไงสิค่ำเจ้า วันพฤหัสเป็น 9 ค่ำ วันศุกร์ 10 ค่ำ วันพฤหัส น่ะแม่น ไปเลย มื้อนี้จักค่ำมื้อนี้ 6 ค่ำ เนี่ยไปจะไม่ไปหกเป๊ะ น่ะ มื้อวันพฤหัสได้หลายแต่วันพุธ มื้อวันพฤหัสได้ 9 ค่ำ โดย โดย มื้อวันศุกร์ 10 ค่ำ 10 ค่ำ ออกใหม่ 10 ค่ำบ่ แฮม 10 ค่ำ ออกใหม่เต็มเป๊ะชินวันเด้ นี่เจ้าก็ใส่กี่ บ่ อันมันเดือนใด๋ซะ เดือนนี้เฮาน่ะ เดือนลาวเฮาน่ะ เดือน 7 เดือน 8 เออ เดือน โอ้ย เดือน 7 นี่จิเลย โอ้ย บ่ไงวันคันไง แต่เวียไปมื้อละให้ วันคันก็เวทวันพุธแน่ นี่เด้คุณแม่นี่เพิ่นหลายหายเด้ เออ น่ะ เอาเวียก็เป็นผู้หลายเวียไป มื้อละ มื้อวันคันมาให้ โอนเอาผู้เฒ่าไปแห่งแนวโอน แล้วว่ามื้อ อันเพิ่นเมือเวียก เดี๋ยวเพิ่นสิมาอยู่ เอาอันหามื้อหายามได้จับเจือแล้วบ่ซะ เฮาก็นี่แหล้ว ถามเจ้านี่แหละ หามื้อใดมื้องามยามดีได้แล้วก็แม่นมื้อนั้นแหละ เพราะว่าเฮาบ่จักดอก วันศุกร์บ่ โดย โอเค วันศุกร์แฮม 10 ค่ำสิบ่ คือสิแม่น แฮม 10 ค่ำแล้วออกใหม่ 10 ค่ำเป๊ะ หากแต่ว่าเพิ่นหาเบิ่งได้แล้ววันศุกร์เนาะ โดย โอ้ วันศุกร์สิฮอดนี่ เอา มื้อนี้ก็วันหยังมื้อนี้ วันพุธเนาะ มื้ออื่นวันพฤหัส มื้อฮื้อนี่ตัวนี่ โดย ตายคักบาดนี่ หม้อเข้ามาอีกเลย สิหาหมู่มาย่ออีกได้บาดนี่เนาะ โดย ย่ออยู่พี้ก็ย่อแต่เช้าอยู่บ่ ก็เช้าส่ำเก่า เช้าส่ำเก่า โดย 5 6 โมงพุ้นน่ะ 6 โมง 7 โมง เออ กับ 7 โมงนี่มีลุ้นอยู่ เออ เขาว่า 5 โมงเช้า 6 โมงเช้านี่เยาะพอแฮงแล้วเนาะ เอา พี่น้องก็เฮ็ดอะไรซั่นบัดนี้ เตรียมพร้อมแล้วบ่ พร้อมจังได๋ ฮะ พร้อมจังได๋ เอา เตรียมพร้อมแล้ว ในอาหารการกินนี่แล้ว หาหยังบัดนี้ เจ้าสิได้ไปหาหน่อไม้อีหลีแหละ ไปหาหน่อไม้ก็ไปหา ไปหาเมียนแต่มื้อนี้โลด แต่ว่าสิไปตอนเช้าแล้วบ่ทัน คือมื้อเช้านี่ บ่ทัน ต้องไปหาช่วงเช้า โดย มื้อนี้ โดย ต้มมันหยังไว้แล้วได้แกง โดย ตอนเช้าสิได้แกง ไปหาแบบถ้าสิไปหาตอนเช้ากิน แต่ว่าบ่ทัน หมู่เมือก่อนหั่น ป่านนี้ยังบ่ทันมาเลย ก่อนทำไมหั่น เออ เอา เดี๋ยวจังค่อยว่ากัน วางแผนเบิ่งบัดนี้ รอบนี้เอาปลานิลสู่เพิ่นกิน โดย รอบหน้าจักสิแม่นหยังบาดนี่ โอ้ย ภาพก็บ่แจ้งแท้เด้ มาพี้ก็ได้ล่ะเอ้ย ปูนไก่ ไก่ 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 โอ้ย จะรอยเชื่อ เออ จะรวยเยอะ เออ เก็บไว้ก่อนเนาะ เดี๋ยวไก่กิน เออ ไปไว้ก่อนก็ได้ เอา โล่งอกไปทางบ่าวตูนก็ได้ โอ้ย เนาะ ก็ดีอกดีใจนำน้องเพิ่นหลายๆ ที่ทางชาวบ้านเพิ่น ไปเอ้ย มาช่วย เอา มาช่วยกันเนาะ แซงละพันเลย หาเฮือหาแฮงกันนี่แหละพี่น้อง แซง ยกย้ายชายซอย แล้วบัดนี้อีกมื้อหนึ่งว่าซั่น เป็นอีกวันสำคัญเนาะ หรือว่ายกยอบ้านหลังใหม่เฮือนน้องพร ระมัดระเริ่มเป๊ะ ว่าจังใดละ เรื่องอาหารการกินก็ได้ อันนี้สิเป็นน้ำพ่นบ่นี่ โดย น้ำพ่น น้ำพ่นนี่บ่ใส่กว่า ทางอ้ายเพิ่นกินข้าวมาแล้วบ่ หืม ทางอ้ายเพิ่นกินข้าวมาแล้วบ่ ทางอ้ายนะ โดย แต่เช้าแต่เที่ยวก็ยังบ่ทันได้อยากดอก อ้ายก็ได้ บ่ยากดอก อ้ายออกไปแล้วสิไปหากินอยู่ข้างนอก บ่ ยังมีอยู่ จ่งไว้ให้อ้ายอยู่ หืม อันเพิ่นก้อยปลา บ่ โดย เออ บ่เป็นหยัง ไว้กินแต่เช้าหั่นล่ะ ขอแต่ว่ามันพอดอก ย่านว่าบ่พอซะดอก ฮะ โอเค ซั่นพี่น้องเอ้ย มื้อนี้ก็ป๊าฮ้อนแท้ๆเนาะ อบอ้าวดี เดี๋ยวเบิ่งนำกัน ช่างเพิ่นคงสิประกอบมื้อนี้ล่ะ ไม้ตอกขอกตาก็ได้ มีแต่ว่าถ้าเพิ่นมาก่อนเนาะ แล้วจั่งค่อยว่ากันอีกเทื่อหนึ่งพี่น้อง เดี๋ยวบ่าวตูนสิอัปเดตให้พี่น้องได้เบิ่งได้รับชมนำกันอีกเทื่อหนึ่งเนาะ ไป สำหรับคลิปนี้ไปก่อน เดี๋ยวมันสิยืดสิยาวเนาะ หัวหยังกันนะ แบบอ้ายเพิ่นว่าไป น้องก็งึกหัวไป ไปนี่สิงึกเลยทางนี้ เออ เอาไปดีแล้วบัดนี้ไป จะสบายดีพี่น้องก่อน สบายดี โอเค มากันก่อนไหมนี่ โอ้ย เนาะ โอเค พี่น้องเอ้ยเนาะ ก็ถือว่ามาบ่ทันซ้ำ ทางบ่าวตูนก็ได้ เพิ่นเอาแต่เช้าแต่เช้าดี โอ้ เนาะ ซึ่งภาพในการเคลื่อนย้าย หรือว่ายกย้ายโจมกัน เอิกเอิก บ่ได้เห็นซ้ำพี่น้องเอ้ยเนาะ ขอโทษขออภัยนำหลายๆเด้อพี่น้อง มาบ่ทันเพิ่น ถ้าว่าเนาะ สิให้เพิ่นถ่าก็บ่ได้แหละ คือว่านั่นแหละ เพราะว่าทางบ่าวตูนก็พากันตื่นแต่เช้าอยู่ แต่ว่ามันบ่ทัน เพิ่นเอาก่อนหั้นนะพี่น้องเนาะ บางคนเพิ่นฟ้าวไปไฮ่ไปนา ไปไฮ่ไปสวน ดำไฮ่ดำนา ก็บ่ติเพิ่น อันนี้ก็ได้ เอ้า มีแต่ว่ามันแล้วมันทั่วแล้วก็โอเคละเนาะ เดี๋ยวเบิ่งนำกันในมื้อวันยกยอเฮือน บ่ฮู้ว่าเพิ่นสิเอาจักโมงอีก สิบ่ได้เอาเต็นท์มากางนอนอยู่เดิ่นเฮือนน้องพรพู้นบ่พี่น้องเนาะ เพื่อจะได้ถ่ายภาพบรรยากาศให้พี่ให้น้องได้เบิ่งได้รับชมนำกันพี่น้องเอ้ย เว้าแล้วก็เหงื่อไหลเข้าตาแล้วฮ้อนแต๊ๆ ไปพี่น้อง เพื่อเป็นการบ่เสียเวลา ขอบบุญขอบคุณหลายๆ พี่น้องที่เข้ามาติดตามรับชมคลิป และเบิ่งคลิปโดยบ่ข้ามโฆษณา สิ่งที่สำคัญเนาะ สำหรับคลิปนี้บ่าวตูนจบลงไปเพียงส่ำนี้ก่อน สำบายดีเด้อพี่น้องเด้อ อยู่ดีมีแฮงเบิดสู่คู่สู่คน ไปแล้วพี่น้อง